హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు 24 యూట్యూబ్ ఛానల్. ఈరోజు వీడియో వచ్చేసి మన వేస్ట్ మెటీరియల్ అంటే ఇంట్లో చాలా ఉంటాయి కదా, వేస్ట్ మెటీరియల్స్ పాడేస్తూ ఉంటాం. బాస్కెట్స్ కానీ అదేనండి యాపిల్ బాస్కెట్స్లో చాలా లేయర్స్ ఉంటాయి. ఆ లేయర్స్లో ఒక లేయర్ తీసేసి మనం చక్కగా ఇలాగా మీ ఇంట్లో ఏదైనా సువ్వ ఉంటే దాన్ని కాల్చి ఈ విధంగా బెజ్జం పెట్టుకొని ఇంకో మనకు కాల్చేసిన కాకరపోవతులు సువ్వలు ఉంటాయి, అవి వాటికి కట్టేసి ఎలా తీస్తే కేజ్లో ఒక మూల చాలా చక్కగా ప్యారెట్స్ కానీ లవ్ బర్డ్స్ కానీ ఆడుకుంటాయి. ఇక్కడ చూడండి, మీకు వీడియోలో చూపిస్తాను చూడండి. ఇక్కడ మా ఇంట్లో ప్యారెట్ ఉంది కదా, ఆ ప్యారెట్కి మేము ఇలా తయారు చేసామన్నమాట. లోపల ఒక స్టిక్, మీ ఇంట్లో ఏదైనా ప్లెయిన్ స్టిక్స్ ఏమైనా ఉంటే ఆ స్టిక్ని కొలత చూసుకొని కట్ చేసుకుని మధ్యలో స్టిక్ పెట్టి ఇలా ఈ విధంగా మన కాకరపోవతులు కాల్చేసినవి దానికి చుట్టేసి పెట్టేస్తే చాలా చక్కగా ఉంటుంది. ఎలా వచ్చిందంటే ఫస్ట్ మీకు ఫోటో చూపించాను చూసారు కదా, ఆ విధంగా వస్తుందన్నమాట. మీది పెద్ద కేజ్ అనుకోండి, లోపల పెద్ద కేజ్ అయితే ఇదిగో చూడండి, ఈ విధంగా ఒక స్టిక్ కేజ్లో స్టిక్ ఇస్తారు, ఆ స్టిక్ పెట్టుకోవచ్చు. పైగా మళ్ళీ ఇది కూడా పెట్టుకోవచ్చు. చిన్న కేజ్ అనుకోండి, అందులో లవర్స్ ఉన్నాయనుకోండి, మధ్యలో ఇది ఒకటే పెట్టేసి ఉంచేస్తే చక్కగా దానిపైన ఎక్కుతూ దిగుతూ ఆడుకుంటూ తింటూ వాటర్ తాగుతూ అలాగే ఉంటాయన్నమాట. చక్కగా వాటికి న్యాచురల్గా ఉండాలని మేము ఇలా తయారు చేసాము. మరి మీరు కూడా ట్రై చేసి మీ ఇంట్లో ఇలాంటి వేస్ట్ మెటీరియల్ బోల్డ్ అని ఉంటాయి, పారేస్తూ ఉంటాం. అలాంటి వేస్ట్ మెటీరియల్ని తీసుకొచ్చి ఈ విధంగా మీరు తయారు చేసుకుంటే చాలా చక్కగా ఉంటాయన్నమాట. మరి ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని అప్డేట్స్ కోసం మా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్. ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి.